ތެލެސީމިއާ ކުދިންނަށް އަޅުގަނޑުމެން ދޭންވާ ބޭނުންވާ މެސެޖަކީ، މި އަޅުގަނޑުމެން ގާލް ގައިޑްސްގެ ފަރާތުން ހަމަ ތެލެސީމިއާ ކުދިންނަށް މި ކަމުގެ އެހީތެރިވެދެވޭނެ އެންމެ މައްޗަކަށް އެހީތެރިވެދޭނަމޭ. ހަމަ ލޭ ހަދިޔާ ކޮށްދޭން ހުރިހާ އަނެއް ވީހާވެސް ގިނަ ފަރާތްތަކުން މިކޮޅުން ވަޑައިގަންނަވާށޭ، ކުދިންނަށް ހަމަ ލޭ ހަދިޔާ ކޮށްދެން.